हरे कृष्ण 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 राम। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము శ్రీమద్ భాగవతంలోని 3వ స్కందములో 17వ అధ్యాయంలో ఉన్నాము. ఈ 17వ అధ్యాయంలో ఇప్పటి వరకు ఒక 5 శ్లోకాలని పూర్తి చేసుకున్నాము. సో ఈ 17వ అధ్యాయము విశ్వపు సమస్త దిక్కులను హిరణ్యాక్షుడు జయించుట అనేటువంటి అధ్యాయం ఇది. సో ఇందులో మొదటిగా మైత్రేయ ముని చెప్తూ ఉన్నటువంటి అంశము చూసాము. ఆ ఉన్నతలోక వాసులైనటువంటి దేవతలు ఆ అంధకారానికి కారణము అంటే జరుగుతూ ఉన్నటువంటి ఇక్కడ వారి తేజస్సు మసకబారిపోవడానికి, సూర్యచంద్రుల యొక్క తేజస్సు మసకబారిపోవడము. సో ఈ విధంగా అంధకారమైనటువంటి దానికి కారణాన్ని తెలుసుకున్న తర్వాత ఇదంతా భగవంతుని యొక్క ఏర్పాటు ద్వారా జరిగినటువంటి అంశమే అని తెలుసుకొని వారు వారి యొక్క స్థానాలకు అంటే ఆ బ్రహ్మ ద్వారా విని వారి వారి స్థానాలకు వెళ్ళడము. ఆ తర్వాత ఆ దితి గర్భమున ఇక వచ్చినటువంటి సంతానంగా వస్తూ ఉన్నటువంటి జయ విజయులు అంటే హిరణ్యాక్షుడు హిరణ్యకశిపుడుగా వస్తూ ఉన్నటువంటి వారి వలన దేవతలకు అంటే కష్టాలు కలుగుతాయి అని తెలిసి ఆ దితి ఎంతో బాధపడింది అని ఆమె ఆ విధంగా వారిని 100 సంవత్సరాల పాటు తన గర్భంలో ఉంచుకొని ప్రసవం జరుగుతుంది. 2 దానవులు జన్మించగానే ఈ ప్రకృతిలో జరిగినటువంటి విలయ తాండవాల గురించి మనము చూసినటువంటి అంశము. ఆ 2 దానవులు జన్మించగానే దివియందు భువియందు అంతరిక్షము భయావహములై అద్భుతములైనటువంటి పెక్కు ఉత్పాదములు జరిగినవి అనేటువంటిది. అలాగే పర్వతాలతో సహా ధరిని కూడా కంపించింది. అన్ని దిక్కులన్నీ కూడా జ్వలింపసాగినవని, తోకచుక్కలు ఉల్కలు పిడుగులుతో పాటు శనిగ్రహములు వంటివి పెక్కు అమంగళకరమైనటువంటి గ్రహాలు గోచరించాయి అని, ఇక వాయువు ఏమో అది ఇక భయంకరంగా స్పర్శకు సాధారణంగా వాయువు యొక్క స్పర్శతో ఆహ్లాదకరంగా ఉండవలసినటువంటి దానికి బదులుగా భిన్నంగా దానికి వ్యతిరేకంగా స్పర్శకు సుఖము కానటువంటి మరలా బుసకొట్టేటువంటి ధ్వనులను కలిగిస్తూ మహావృక్షాలన్నిటినీ కూడా పెకిలించుకుంటూ ఆ వాయువులు వీచడం జరిగింది, వాయువులు సుడుగాలులు వీచడం జరిగింది అని చెప్తారు. సో ఆ గాలులు తుఫానులను సైన్యంగాను ఆ ధూళిని తమ యొక్క ధ్వజాలుగా అవి కలిగి ఉండి అలా సుఖకరం కానటువంటి వాయువులు వీచాయి. అంటే ఆ జయ విజయులు ఇక్కడ భూమిలో అంటే ఇక్కడ ఈ భౌతిక ప్రపంచంలో దానవులు అసురులుగా జన్మించినటువంటి కారణంగా అక్కడ జరిగినటువంటి ఈ జరుగుతూ ఉన్నటువంటి సంఘటనలను చూస్తూ ఉన్నాం. అంటే ఇంకా ఈరోజు మనము చూస్తూ ఉన్నటువంటి వాటిలో ఆ దానవులు జన్మ తీసుకోవడం వల్ల దితి గర్భంన వారిద్దరూ జన్మించడం వలన జరిగినటువంటి ఆ అశుభ శకునాలు విపరీతాలు ఏమి అనేటువంటిది ఈ 6 నుండి 14 శ్లోకాలలో ఉన్నటువంటి అంశాలు. వీటిని ఈరోజు మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా
చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికి. సో శ్రీల ప్రభుపాద్ కి జై. సో నిన్న మనం చూసినటువంటి క్లాసులో ఆ అసురులుగా వచ్చినటువంటి జయ విజయులు, హిరణ్యాక్ష హిరణ్యకశిపులుగా వచ్చినటువంటి వారు జన్మ తీసుకున్న సందర్భంలో ప్రకృతిలో కలిగినటువంటి మార్పులను చూసాము. ఇంకా ఆ ప్రకృతిలో కలుగుతూ ఉన్నటువంటి విపరీతాలను ఆ మైత్రేయ ముని తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో ఇక ఈ విధంగా అక్కడ జరుగుతూ ఉన్నటువంటి సంఘటనలను ఆయన తెలియచేస్తూ ఉన్నారు. ఉద్ద సత్తడి దంభోధ ఘటయా నష్ట భాగేన వ్యోమ్ని ప్రవిష్ట తమసా నస్మ వ్యాదృశ్యతే పదం. సో ఉద్దసత్ అంటే వికటహాసము చేయుచు, ఆ వికటహాసం చేస్తూ హరే కృష్ణ. తడిత్ అంటే మెరుపులు, అంబోధ మేఘములు, ఘటయా మండలముచే, నష్టమైన, భాగేన నష్టభాగేన అంటే ఇక్కడ తేజోమయములన్నీ కూడా వాటి తేజస్సును నష్టమైనవి, నశించిపోయినవి అని చెప్తున్నారు. నష్ట అంటే నష్టమైన, భాగేన అంటే తేజోమయములు, వ్యోమ్ని అంటే ఆకాశమున, ప్రవిష్ట అంటే చుట్టబడి, తమసా అంధకారంచే అంటే అంధకారంచే ఆకాశం అంతా కూడా చుట్టబడి ఉన్నది అని చెప్పి. నా స్మ వ్యాదృశ్యతే కనబడకపోయెను, పదం ఏ ప్రదేశము కూడా. సో ఎప్పుడైతే ఆ అసురులు ఇరువురు కూడాను ఆ దితి గర్భమున జన్మ తీసుకున్నారో, వారు ఈ భౌతిక ప్రపంచంలోనికి రాగానే, సో ఇంతకుముందు చెప్పినట్లుగా విపరీతమైనటువంటి ఆ న్యాచురల్ డిజాస్టర్, ఏదైతే డిజాస్టర్స్ జరిగాయో దాంతో పాటు ఇంకా అశుభమైనటువంటి శకునాలు కలుగుతూ ఉన్న వాటిని ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఆకాశమందలి చెప్తున్నారు ఇక్కడ, తేజోమయములన్నీయును మేఘమండలముల చేత కప్పబడి పోయాయి. ఆకాశంలో ప్రకాశవంతంగా కనిపించేవన్నీ కూడా మేఘావృతమై వాటి యొక్క ఆ తేజోమయాలన్నీ కూడా నష్టమై ఏవి కూడా కనిపించడం లేదట. ఇక వికటహటహాసముల వలె కొన్ని మార్లు మెరుపులు మెరుస్తున్నాయట. ఎంతో వికటహాసం చేస్తూ మెరుపులు వస్తూ ఉన్నాయట. ఇక అంధకారమే, అంతా చీకటి సర్వత్రా వ్యాపించి ఏదియును కనబడకుండా పోయింది. సో మనం అనుకుంటాం కదా మనలో ఉండేటువంటి అజ్ఞానం ఇక్కడ. సో అంటే ఈ అసురులలో ఉండేటువంటి స్వభావాలను మనం అంతకుముందు భగవద్గీత 16వ అధ్యాయంలో చూసినటువంటి, నిన్న కూడా చెప్పుకున్నటువంటి. సో అజ్ఞాన అంధకారము అనేటువంటిది అసుర లక్షణం. సో కాబట్టి ఇక్కడ ఈ అంధకారమే సర్వత్రా ఈ వ్యాపించి ఏదియును కనబడకుండా పోతుంది. ఎప్పుడైతే చీకటి ఉంటుందో ఆ చీకటిలో ఏది ఉన్నా కూడా అది మనకి కనిపించదు. కాబట్టి ఆ చీకటిని తొలగించుకునేటువంటి జ్ఞానాన్ని పొందినప్పుడే, ఆ అజ్ఞానాన్ని అంధకారాన్ని తొలగించుకున్నప్పుడే మనకి ఏదైనా వెలుతురు కనిపిస్తూ ఉంటుంది కదా. సో ఇప్పుడు ఇక్కడ ఈ అసురులు ఈ జన్మ తీసుకోవడం వల్ల ఆకాశమందులి ఆ తేజోమయాలన్నీ కూడా మేఘావృతమై ఉన్నాయట.
వికటాటహాసము వలె కొన్ని మార్లు ఆ మెరుపులు మెరుస్తూ ఉన్నాయి. మొత్తం కూడా అంధకారంతో సర్వత్రా వ్యాపించి ఉన్నది. ఏదియు కనబడకుండా ఉన్నది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు. సుక్రోశ విమానావార్దిర్ దు ఉదూర్మిః ఉదూర్మి క్షుభితోదరః సోదపానాచ్చ సరితః చుక్షుభు శుష్క పంకజాః. సో ఇంకా చెప్తూ ఉన్నారు. సుక్రోష అంటే బిగ్గరగా రోదించెను, బిగ్గరగా రోదిస్తూ ఉన్నాయట. విమాన అంటే ఇక్కడ దుఃఖితుడైనటువంటి వార్ది, వార్ది అంటే వార్ది అంటే సముద్రుడు, వార్ది. ఉదూర్మిహి ఉత్తుంగ తరంగములు అంటే ఆ సముద్రంలో వచ్చేటువంటి ఆ ఉత్పన్నమైనటువంటి ఆ తరంగాలు. క్షుభిత అంటే కలత చెందెను. ఉదర అందలి జీవులు, అందులో ఉండేటువంటి జీవులు కూడా ఆ తరంగాలు, అందులో ఆ సముద్రాల్లో ఉండేటువంటి జీవులన్నీ కూడాను. స ఉదపాన. సో స ఉదపాన అంటే ఉదపాన నీటితో ఉండేటువంటి సరస్సులు, బావుల ఎందలి త్రాగు జలములతో సహా. ఉదపాన అంటే తాగేటువంటి జలాలతో సహా. స ఉదపానాహ సరస్సులు, బావులు, అందులో ఉండేటువంటి ఆ తాగు జలాలతో సహా. చ మరియు సరితః అంటే నదులు, సరిత అంటే నదులు. సో శుక్షుభు అంటే కలత చెందినవి, శుష్క శుష్కించినవి, పంకజాహ అంటే పద్మములు. ఆ నదులలో, సరస్సులలో ఉండేటువంటి ఆ పద్మాలన్నీ కూడా అవన్నీ శుష్కించిపోయినవి అని చెప్తూ ఉన్నాడు. సో ఇవన్నీ కూడా అశుభ శకునాలు. ఇక్కడ విపరీతాలు జరుగుతూ ఉన్నటువంటి వారి ఇరువురి అసురుల జననం వలన జరుగుతూ ఉన్నటువంటి విపరీతాలను మనం చూస్తూ ఉన్నాం ఇక్కడ. సో ఏమిటి అంటే, దుఃఖితుడైనట్లుగా సముద్రుడు ఉత్తుంగ తరంగములతో బిగ్గరగా రోదించెను. సముద్ర మహాసముద్రాలన్నీ కూడా ఆ ఇద్దరు జననం ద్వారా ఎంతో దుఃఖితుడైనట్లుగా సముద్రము ఆ పెద్ద పెద్ద అలలతో, ఉత్తుంగమైనటువంటి తరంగాలతో బిగ్గరగా రోదిస్తూ ఉన్నాయట. అలల యొక్క చప్పుడు ఆ సముద్రము ఎంతో ఆవేదన చెందుతూ రోదిస్తూ ఉన్నట్లుగా ఉంది అని చెప్తున్నారు. అలాగే ఆ సముద్రమందలి ఉన్నటువంటి జీవులన్నీ కూడా కలత చెందినవట. ఏంది సముద్రుడు ఇంతగా రోదిస్తూ ఉన్నాడు బిగ్గరగాని, అందులో ఉండేటువంటి జీవులన్నీ కూడా కలత చెందినయట. అలాగే నదులు, సరస్సులు, తటాలు అంటే నీటి కుంటలన్నీ కూడా కలత చెందినవి అని చెప్తున్నారు. ఆ నదులు మరియు సరస్సులలో ఉండేటువంటి ఆ కమలాలన్నీ కూడా శుష్కించిపోయినవి అని చెప్తున్నారు. సో ఇవన్నీ కూడా అశుభ శకునాలుగా ఆ అసురులో జననం వల్ల జరిగినటువంటి అశుభ శకునాలు. సో మొదట సూర్యచంద్రులు మసకబారినటువంటి విషయాన్ని గురించి, వారిలో ఉండేటువంటి తేజస్సు తగ్గిపోయి వారు నిరుత్తోజులుగా అయినటువంటి విషయాన్ని వచ్చి ఆ దేవతలు బ్రహ్మను అడిగారు. సో ఇంకా ఇక్కడ జరుగుతూ ఉన్నటువంటి వారిద్దరి జననం వల్ల, అంటే వారి జననం ఈ విధంగా జరుగుతుందని చెప్తే వారు వెళ్ళిపోయారు. సో అప్పుడు అక్కడ జరుగుతూ ఉన్నటువంటి సంఘటనలన్నీ కూడా, అంటే వారి జననం వలన కలిగినటువంటి ఈ అశుభకరమైన, అమంగళమైనటువంటి విషయాలను, జరుగుతూ ఉన్నటువంటి భౌతిక ప్రపంచంలో జరుగుతూ ఉన్నటువంటి విషయాలను ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి ఇంకా చెప్తూ ఉన్నారు. ముహు పరిదయో భూవన్ సరాహ్వో శశి సూర్యయో నిర్గాత రద నిర్హాద వివర్రేభ్య ప్రజిగ్నిరే. ముహుహు అంటే మాటి మాటికి, పరిదయ అంటే మంచు కప్పిన ప్రాంతములు, పరిదయో భువాన్, అభువాన్ అంటే అభువన్ అంటే కనిపించింది, ఇట్లా మంచు కప్పినట్లుగా కనిపించిందట. ఏంటివి? సర్వోహో అంటే గ్రహణ సమయమునందు, సరాహో అంటే గ్రహణ సమయమునందు,
ఎవరు? శశి సూర్యహో. శశి అంటే చంద్రుని యొక్క, సూర్యయో అంటే సూర్యుని యొక్క. అంటే ఆ సూర్య చంద్రుల యొక్క ఆ తేజస్ అంతా కూడా గ్రహణము వచ్చినప్పుడు ఎలాగైతే మసకపారిపోతుందో, ఆ విధంగా వారు మంచు కప్పినట్ల ప్రాంతాల మాటి మాటికి ఆ సూర్య చంద్రులు సో ఆ విధంగా కప్పబడి ఉన్నాయి. నిర్ఘాత అంటే ఉరుములు. రథ నిర్హ్రాదాహ రథముల గడగడ ధ్వనులు. వివర్యేభ్యః కొండ గుహల నుండి ప్రజిజ్ఞరే ఉత్పన్నమయ్యను. సో ఇంకా చెప్తూ ఉన్నారు. ఆ సో అశుభమైనటువంటి శకునాలు, అమంగళకరమైనటువంటి విషయాలు, ఆయనకి విపరీతాలు జరుగుతూ ఉన్నటువంటి వాటిలో గ్రహణ సమయమునందు, సో గ్రహణము, సూర్యగ్రహణము లేదా చంద్రగ్రహణం వస్తే ఏమవుతుంది? మనకి సూర్యుడు చంద్రుడు కనిపించకుండా పోతారు. సో చీకటి, అంధకారం ఏర్పడుతుంది. సూర్యగ్రహణం ఏర్పడినప్పుడు మనకి అంధకారం ఏర్పడుతుంది కదా. సో అలాగే చంద్రుడికి కూడా అడ్డు వచ్చినప్పుడు మనకి ఇదవుతుంది. సో గ్రహణ సమయమందు సూర్య చంద్రుల చుట్టూ మాటికి మంచు కప్పిన ప్రాంతములు కనిపించినవి అని చెప్తున్నారు. సో సూర్య గ్రహణాలు కలిగినప్పుడు సూర్యులు చంద్రులు ఎలాగైతే కనపడకుండా పోతారో, అదే మాదిరిగా అక్కడేమో ఒకసారి వచ్చిపోతుంది సూర్యగ్రహణమైన చంద్రగ్రహణమైన. బట్ ఇప్పుడు ఈ సమయంలో మాటికి ముహు అంటున్నారు, మాటికి. సో ఆ మంచుతో కప్పినటువంటి ప్రాంతాల వలె వారు కనబడకుండా పోతున్నారట ఆ సూర్య చంద్రులు. సో సాధారణంగా ఉరుములు మేఘావృతమైనప్పుడు ఉరుములు ఉరుముతూ ఉంటుంటాయి. ఇక్కడ ఈ అశుభ శకునాలలో మేఘాలే లేకుండానే ఉరుములు ఉరుముతూ ఉన్నాయట, ఉరుములు వినపడుతూ ఉన్నాయట. కొండ గుహల నుండి ఆ కొండ గుహలు అవన్నీ కూడా కదలడం వల్ల రథాల యొక్క చక్రాలు కదులుతూ ఉంటే ఎలా అయితే గడగడ ధ్వనులు వినిపిస్తూ ఉంటాయో, ఆ కొండ గుహలన్నీ కూడా కదలడం వల్ల ఆ గడగడ ధ్వనులు వినిపిస్తూ ఉన్నాయి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం, అంతగ్రామేషు ముఖతో వమంత్యో వహిని ముల్బణం సృగాలోలూకటం కారైః ప్రణేదుర శివం శివాః. అంత అంటే అంతర్భాగమున, గ్రామేషు గ్రామముల, ముఖతః అంటే తమ ముఖముల నుండి, వమంత్యః కక్కసాగినవి, వహినం అంటే అగ్నిని కక్కుతూ ఉన్నాయట, ఉల్బణం భయంకరంగా, శృగాల అంటే నక్కలు, ఉలూక అంటే గుడ్లగూబలు, టంకారైహి తమ ఏడుపులతో, ప్రణేదుహు తమ ప్రతిధ్వనులను తయారు చేయుచు, అశివం విపరీతంగా, శివాహ అంటే ఆడనక్కలు. సో ఇంకా జరుగుతూ ఉన్నటువంటి అమంగళకరమైనటువంటి విషయాలను తెలియచేస్తున్నారు. ఏంటంటే గ్రామముల అంతర్భాగమున ఆడనక్కలు విపరీతంగా కూయుచు నిప్పులు కక్కసాగినవి అని చెప్తున్నారు. అలాగే నక్కలు, గుడ్లగూబలు సైతము ఏడ్పులతో వాటికి జత కూడినవి అని చెప్తున్నారు. సో ఆ గ్రామాల అంతర్భాగంలో ఆడనక్కలు విపరీతంగా కూయిచు నిప్పులు కక్కసాగుతూ ఉంటే, వాటికి తోడుగా ఆ నక్కలు, గుడ్లగూబలు సైతం కూడా ఏడ్పులు. సో మనం చూస్తూ ఉంటాం ఊర్లలో, ఇంతకుముందు, ఇప్పుడంటే ఎక్కడ కూడా తెలియదు కానీ ఊర్లలో ఉన్నట్లయితే ఆ ఊరు బయట నక్కలు కూస్తూ ఉంటే ఏంటో అశుభ శకునాలు ఏదో జరుగుతుంది అనేటువంటి వాళ్ళు చెప్పేవాళ్ళు. మా తాతలు వాళ్ళు చెప్తాండి, నక్కలు కనుక కూస్తూ ఉంటే నక్కలు. సో ఆ విధంగా ఇప్పుడు మనకి ఇవన్నీ కూడా వాళ్ళు పెద్దలు చెప్పినటువంటి కూడా ఇవన్నీ శాస్త్రాల్లో ఉన్నటువంటి అంశాలే.
సో గ్రామాల అంతర్భాగమున ఆడనక్కలు విపరీతంగా కూయిచు నిప్పులు కక్కసాగినవి. నక్కలు గుడ్లగూబలు సైతము ఏడ్పులతో వాటికి జతకూడినవి అని, అంటే ఇంకా అక్కడ జరుగుతూ ఉన్నటువంటి వారి ఇరువురి జననం వలన జరుగుతూ ఉన్నటువంటి అశుభ శకునాలను ఇంకా తెలియచేస్తున్నారు. ఇంకా ఈ విధంగా తెలియచేస్తున్నారు ఆయన. సంగీత వద్రోధ నవధు ఉన్నమయ్య శిరోధరాం వ్యముంచన్ వివిధ వాచో గ్రామ సింహాస్తత స్తతః. సంగీతవత్ సంగీతము వలె, రోద నవత్ రోదనము వలె, కొన్నిసార్లేమో సంగీతం వలె, కొన్నిసార్లేమో రోదనము వలెనట. ఉన్నమయ్య పైకెత్తి, శిరోధరాం అంటే తలలు పైకెత్తి, వ్యముంచన్ మురిగినవి, వివిధాహ పలు విధములుగా మురిగినవట. వాచః అరుపులు, ఎవరు? గ్రామ సింహాహ, ఎవరు గ్రామ సింహాలు అంటే ఏంటి? కుక్కలు. తతః అచ్చటచ్చట. సో దీని యొక్క భావము శ్రీల ప్రభుపాద్‌కి జై. కుక్కలు తమ తలలు పైకి ఎత్తి, ఒక్కొక్కప్పుడేమో సంగీతముల వలె, మరొకప్పుడు రోదనం వలె అచ్చటచ్చట మొరగసాగినవటవి. సో మనం కూడా చూస్తూ ఉంటాం. ఇప్పుడు సరే ఊర్లో సిటీల్లో కూడా తెలుస్తూ ఉంటాయి. కుక్కలు ఏడుస్తూ ఉంటాయి ఒక్కోసారి. సో అవేదో వాటి సంగీతం లాగా చేస్తుంది. కుక్క ఏడుతూ ఉంటే అందరూ ఎవరు చూసినా ఊరుకోరు, వాటిని అదిలిస్తూ ఉంటాం. సో కుక్క ఏడుపు అనేటువంటిది అశుభ శకునం. సో అదే మన శాస్త్రాల్లో తెలియజేస్తూ ఉన్నటువంటి. కుక్కలు తమ తలలు పైకెత్తి ఒక్కొక్కప్పుడు సంగీతం వలె, మరొకప్పుడు రోదన వలె అచ్చటచ్చట మొరగసాగినవి అని చెప్తున్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం, కరాచ కర్కశై క్షతః కురైర్జ్ఞంతో ధరాతలం కర్కారరభసా మత్తాః పర్యదావన్ వరుదశః. కరా అంటే గాడిదలు, కరం అంటే గాడిద కదా. కరాహ గాడిదలు, చ మరియు, కర్కశైహై అంటే కఠినమైనటువంటి గాడిద. మనం ఏదైనా గట్టిగా ఏదో లేదా మంచిగా లేదనుకోండి, గొంతు మాట్లాడుతున్నాం అనుకోండి, ఇంట్రా గాడిదర్పులు అంటాం కదా. సో గాడిదలు కర్కశం అంటే కఠినంగా. క్షత్తాః ఓ విదురా అంటే ఈ మైత్రేయముని విదురుడితో చెప్తూ ఉన్నటువంటి ఇవన్నీ కూడా మనం వింటూ ఇప్పటి వరకు చెప్పుకుంటున్నటువంటివి. కరహ అంటే గాడిదలు, చ మరియు, కర్కశహి కఠినముగా, క్షతః ఓ విదురా, కురైహి తమ గిట్టల చే, జ్ఞంతః త్రవ్వుచు. సో కాళ్ళు దువ్వుతుంటాయి కదా, ఇవి గిట్టలు, 2 గిట్టలు కలిగినటువంటి జీవులు ఇవి. గాడిదలు, కొన్ని పశువులు కొన్ని ఉంటాయి కదా. సో వాటి యొక్క గిట్టలను గీరుతూ, భూమిపై గీస్తూ, త్రవ్వుతూ, ధరాతలం భూమిని అవి తవ్వుచు, కాకార ఒండ్రు పెట్టుచు అంటే గాడిదలు ఒండ్రు పెట్టి గాండ్రించటం అంటాం కదా, ఒండ్రు పెట్టుచు, రభసాహ వెర్రిగా, మత్తాహ పిచ్చితో, పర్యదావన్ అటు ఇటు పరిగెత్తినవి, వరుదశః అంటే గుంపులుగా. సో ఇంకా ఆ మైత్రేయముని తెలియచేస్తూ ఉన్నారు, ఓ విదురా, గాడిదలు తమ కర్కశమగు గిట్టలచే నేలను త్రవ్వుచు, వెర్రిగా, ఒండ్రు పెట్టుచు, గాండ్రించుచు అన్నట్టు, గుంపులుగా అటు ఇటు పరిగెత్తసాగినవయ్యా అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ జరుగుతూ ఉన్నటువంటి అమంగళకరమైనటువంటి విషయాలన్నిటినీ కూడా, ఎందుకు జరుగుతున్నాయి ఈ అమంగళకరమైనటువంటి విషయాలు అంటే, ఆ ఇరువురు దానవుల జన్మ జరిగిన కారణంగా
ఈ అమంగళకరమైనటువంటి విషయాలు జరుగుతూ ఉన్నటువంటి వాటిని మనకి ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నటువంటిది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి భాష్యంలో చెప్తూ ఉన్నారు. ఈ గాడిదల విషయంలో సో ఆయన చెప్తున్నారు. శ్రీల ప్రభుపాద్ కీ జై. గాడిదలు కూడా తమ అతి గౌరవనీయమైన జాతియే అని భావించుచుండును. సో వాస్తవానికి ఇంతకుముందు కూడా చెప్పాం మనం, మానవులలో అధములు ఉన్నటువంటి వారిని గాడిద చాకిరి చేసే ఉంటాయి. అంటే జీవులలో గాడిదలు చాలా నీచమైన వాటిగా చెప్పబడేటువంటివి. కానీ ఇక్కడ గాడిదలట అవి కూడా తాము ఎంతో గౌరవనీయమైనటువంటి జాతియే అని భావించి అవి ఆ నామమాత్ర ఆనందంతో అవి గుంపులు గుంపులుగా చేరి అటు ఇటు పరిగెత్తున్నప్పుడు ఉంటాయట. సో మరి వాస్తవానికి అవి నీచమైనటువంటివి ఇవి కనుక అటువంటి అవి అలా చేసినట్లయితే అది మానవ జాతికి అపశకునమే అని అర్థం చేసుకోవాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో గాడిదలు గుంపులుగా ఉండి ఆనందంతో అవి గాండ్రించడం కానీ ఇవి ఏమైనా చేసినాయి అనుకోండి, సో అది కూడా అశుభ శకునంగానే మనం మానవులకు తీసుకోవాలి అనేటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం, రుదంతో రాస భద్రస్తా నీడా దుదపతన్ ఖగాః గోషేరన్యే చ పశవః శక్రున్మూత్రమకుర్వత. రుదంతః అంటే కీచుమని అర్చుచు, రాసభ రాసభ అంటే గాడిదలచే, త్రస్తా భయపడి, నీడాత్ గూళ్ళ నుండి, వాటి యొక్క నీడ అయినటువంటి ఆ నీడాత్ అంటే గూళ్ళ నుండి, ఉదపతన్ ఎగిరిపోయినవి, ఖగాః ఖగాః అంటే పక్షులు. సో ఆ గాడిదలు యొక్క కీచుడు, ఆ గాండ్రీ వాళ్ళు వాటి వల్ల అక్కడ ఉన్నటువంటి చుట్టుపక్కల ఉండేటువంటి ఆ పక్షులన్నీ కూడా వాటి యొక్క ఆ గూళ్ళ నుండి ఎగిరిపోయినవట. గోషే అంటే గోశాల యందు, అరణ్యే అరణ్యమునందు మరియు పశవః పశువులు, శకృత్ పెండను అంటే అవి మలాన్ని వదిలేసినవి, మూత్రమును, అకుర్వత విడిచినవి. సో గాడిదల యొక్క అరుపులకు, ఆ గాడిదల యొక్క గాండ్రీవాలకి ఆ భయపడినటువంటి పక్షులు తమ గూళ్ళ నుండి కీచుమని అరుచుచు, కిచు అంటూ అరుచుకుంటూ, పక్షులని కూడా ఉదయం మనం చూస్తూ ఉంటుంటాం, సూర్యోదయం అవుతూ ఉన్నప్పుడు పక్షులు కీచు అంటూ అరుస్తూ అవి లేచి వెళ్ళిపోతూ ఉంటాయి, ఆ స్థానాలు వదిలి పోతూ ఉంటాయి. కానీ ఇక్కడ ఆ సమయం కాదు, ఇక్కడ మామూలుగా అవి వాటి ఆవాసాల్లో ఉన్నటువంటి సమయంలో ఈ గాడిదల అరుపులకు భయపడి కీచు అంటూ అరుచుకుంటూ ఎటో ఎగిరిపోయినవట. అలాగే గోశాలలో ఉన్నటువంటి పశువులు, అరణ్యాలలో ఉండేటువంటి పశువులు మలమూత్రాలను వదిలిపెట్టినవట. ఆ భయంతో, ఆ భయంకరమైనటువంటి అరుపులకు భయపడి, అంటుంటాం కదా మనం, మలం మూత్రం పడుతుంది భయానికి కొడితే అంటాం కదా. సో ఆ విధంగా భయపడ్డాయట అవి. సో భయపడి ఆ గోశాలలో ఉండేటువంటి పశువులు, అరణ్యములందలి పశువులు మలమూత్రాలను వదిలితూ ఉన్నాయి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, హరే కృష్ణ. గావోత్ర సన్న సృగ్ధోహ తోయమానః
యదా పూయవర్షిణః వ్యరుదన్ దేవలింగాని ద్రుమా పేతిర్వినానిలం. సో ఇంకా మైత్రేయి ముని చెప్తూ ఉన్నారు విదురుడితో, గావోత్ర సన్న సృగ్దోహ తోయదా పూయవర్షిణః వ్యరుదన్ దేవలింగాని ద్రుమా పేతిర్వినానిలం. గావ అంటే గోవులు, అత్రసన్ భయపడి, అశ్రుక్ రక్తమును, దోహ వసగినవి, తోయదాహ అంటే మేఘములు, పూయ అంటే చీమును, వర్షిణః వర్షించినవి, వ్యరుదన్ కన్నీరు, వ్యరుదన్ కన్నీరు కార్చినవి అంటున్నారు. వ్యరుదన్ అంటే కన్నీరు కార్చినవి, దేవలింగాని అంటే దేవతామూర్తులు, ద్రుమాహ చెట్లు, పేతుహు నేలకూలినవి, వినా లేకనే, అనిలం తీవ్రమగు గాలి. సో ఇంకా మైత్రేయ ముని చెప్తూ ఉన్నారు, ఆ విధమైనటువంటి జరుగుతూ ఉన్నటువంటి ఈ అశుభమైనటువంటి శకునాలన్నింటినీ కూడా చూసినటువంటి ఆ భయపడినటువంటి గోవులు, సో సాధారణంగా గోవులు ఏం చేస్తాయి, క్షీరాన్ని ఇస్తాయి, పాలను ఇచ్చేటువంటివి. సో ఆ భయంకరమైనటువంటి దృశ్యాలకు, ఆ విపరీతమైనటువంటి సంఘటనలకు, ఆ అక్కడ జరుగుతూ ఉన్నటువంటి ఆ విపరీతాలకు, అమంగళకరమైనటువంటి విషయాలకు, ఇవి కూడా సాధారణంగా మంగళకరమైనటువంటివి ఏంది, గోవులు పాలన ఇవ్వాలి. కానీ అమంగళకరంగా ఆ గోవుల నుండి క్షీరము నాకు బదులుగా రక్తము వసిగినవట గోవులు. మేఘాలు ఏం చేస్తాయి, వర్షిస్తాయి, వర్షాన్ని కురుస్తాయి, మంచి నీటిని ఇస్తాయి మనకి. కానీ మేఘాలు ఏం చేసినవి, ఆ వర్షానికి బదులుగా చీము, చూస్తాం కదా ఎంత భయం ఉంటుందో చీము నెత్తురులో అవి. సో చీమును కురిపించినవి. అలాగే దేవలింగాని అని చెప్పారు మనకి. అంటే దేవాలయాలందు ఉండేటువంటి విగ్రహాలు, అర్చా విగ్రహాలు, శ్రీ విగ్రహాలు ఏవైతే ఉన్నాయో, ఆ దేవాలయాలందలి ఉండేటువంటి విగ్రహములు కన్నీరు కార్చినవి. మరి ఇక చెట్లు తీవ్రమగు గాలి లేకనే వృక్షాలన్నీ కూడా, చెట్లన్నీ కూడా నేలకూలినవి. సో అంతకుముందు విపరీతాలలో గాలులు వీయడం వల్ల చెట్లన్నీ లేచిపోయినాయి, అవి గాలి యొక్క విపరీతం. ఇప్పుడు చెట్లకు జరుగుతూ ఉన్నటువంటి అశుభ శకునాలు ఏంటంటే, సో ఎటువంటి గాలులు లేకపోయినా కూడా, సో చెట్లు ఎప్పుడు కూడా స్థిరంగా భూమిలో నాటుకుని పోయి ఉంటాయి. కానీ ఎటువంటి గాలి లేకపోయినా, ఎటువంటి తీవ్రమైనటువంటి గాలి లేకపోయినా కానీ ఆ వృక్షాలన్నీ కూడా నేల కూలిపోయినవట. సో ఈ విధంగా అశుభ శకునాలు జరుగుతూ ఉన్నటువంటి విషయాన్ని, గోవులేమో భయపడి క్షీరానికి బదులుగా రక్తాన్ని వసగడము, మేఘాలేమో వర్షానికి, సాధారణమైనటువంటి నీటికి బదులుగా చీమును కురిపించడము, దేవాలయాలలో ఉన్నటువంటి విగ్రహ మూర్తులు కన్నీరు కార్చారు, ఎందుకంటే ఈ విపరీతాలు జరుగుతూ ఉన్నాయి కదా అని. తీవ్రమైనటువంటి గాలి లేకుండానే ఆ వృక్షాలన్నీ కూడా నేలకూలినవి అని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నటువంటి అంశము అయినా, గ్రహాన్ పుణ్యతమానన్యే భగనాం చాపి దీపితాః అతి చేరుర్వక్రగత్యా యుయుదుచ్చ పరస్పరం. గ్రహన్ అంటే గ్రహములు, పుణ్యతమాన్ పుణ్యవతములైన, అన్యే గ్రహాన్ పుణ్యతమాన్ అన్యే అంటే అన్యే ఇతర, అంటే అంటే పుణ్యతము కానట్టు, అంటే అశుభ సూచకములు ఆ గ్రహాలు. అంటే ఆ గ్రహాలలో కొన్ని మనము చూస్తూ ఉంటాం, కొన్ని గ్రహం పట్టింది, శని గ్రహం పట్టింది అట్లా అంటుంటారు కదా. సో అలాలో ఇక్కడ పుణ్యతము కానటువంటి, అంటే అశుభ సూచకాలు ఉండేటువంటి గ్రహాలు అనే అర్థం ఇక్కడ గ్రహములు.
గ్రహాన్ పుణ్యతమానన్యే భగనాన్. భగనాన్ అంటే తేజోమయములైన గ్రహములు, చ మరియు, అపి భగనాం చాపి కదా. సో భగనాన్ అంటే తేజోమయములైనటువంటి గ్రహములు, చ మరియు, అపి కూడా, దీపితాహ దీప్తమానమయ్యను, అతిచేరుహు కప్పివేశను, వక్రగత్యా వక్రగతిని పట్టి, అంటే సక్రమమైనటువంటి గతి మార్గం కాకుండా వక్రమమైనటువంటి మార్గంలోకి పోయినాయట. యుయుదుహు కలహించెను, చ మరియు, పరస్పరం పరపరం పరపరం అంటే పరస్పరం. సో ఇంకా చెప్తూ ఉన్నటువంటి ఇక్కడ మనకి చెప్తూ ఉన్నారు, గ్రహాన్ పుణ్యతమానన్యే భగనాంచాపి దీపితాః అతిచేరుర్వక్రగత్యా యుయుదుచ్చ పరస్పరం. సో అంగారకుడు, శని వంటి అశుభ సూచక గ్రహములు, ఇక్కడ గ్రహాన్ పుణ్యతమానన్యే అంటే శుభ సూచకములు కానటువంటి గ్రహాలు. ఏవి శుభ సూచకము కానటువంటి గ్రహాలంటే అంగారకుడు, శని వంటి గ్రహాలు. అంటే అంగారకుడు, శని వంటి అశుభ సూచక గ్రహములు తేజోవంతములుగా ఒప్పారి పోయినాయట. సో అశుభంగా ఉండేటువంటివన్నీ కూడా అవి ఇక ఒప్పారిపోయినాయట. ఇక అంటే చాలా ప్రకాశమానంగా ఉన్నాయి. బుధుడు, బృహస్పతిడి, శుక్రుడు వంటి పుణ్యతమ గ్రహములను మరియు పెక్కు తేజోమయమైనటువంటి గ్రహములను అతిశయించెను. అంటే ఈ అశుభ సూచకములుగా ఉండేటువంటి అంగారకుడు, శని వంటి గ్రహాలు ఆ పుణ్యతమ గ్రహాలైనటువంటి బుధుడు, బృహస్పతి, శుక్రుడు వంటి ఆ గ్రహాల యొక్క తేజస్సును కూడా దాటిపోయింది అన్న. ఎలాగైతే ఇంతకు ముందు ఆ జయ విజయులు దితి గర్భంలోకి వచ్చినప్పుడు దేవతలు అంటారు, మా యొక్క తేజస్సు అంతా నశించిపోతుంది, సూర్యచంద్రులు తేజస్సు నశించిపోయింది, ఎక్కడి నుంచో వేరే విధమైనటువంటి వెలుతురు వస్తుంది, ఏంటి మేము మసకపారే విధంగా వెలుతురు వస్తూ ఉన్నది అనేది బ్రహ్మ దగ్గర అడిగారు. సో ఇక్కడ కూడా ఈ ఎప్పుడైతే విపరీతాలు జరుగుతూ ఉంటాయో ఆ సందర్భాలలో అంటే అశుభ శకునాలుగా ఉండేటువంటి అంగారకుడు, శని తేజవంతంగా వెలిగిపోతూ ఉన్నాయట. వాటి తేజస్సు ముందు ఈ పుణ్యగ్రహాలైనటువంటి బుధుడు, బృహస్పతి, శుక్రుడు వంటి వీటి యొక్క తేజస్సు తగ్గిపోయిందట. అంటే వీటి తేజస్సును తగ్గిపోవడం అంటే అర్థము వీటిని మించి అవి వెలిగిపోతూ ఉన్నాయి అనేటువంటిది ఇక్కడ అర్థం. సో ఆ పుణ్యగ్రహాల యొక్క తేజోమయాన్ని కూడా అవి అతిశయించాయట. ఇంకా వక్రగతిన చెనునట్లుగా గోచరించుచున్నది. గ్రహములు పరస్పరం కలహించుకుంటున్నాయి. సో గ్రహాలన్నీ కూడా వాటి యొక్క మార్గంలో గమనం చెందుతూ ఉంటుంటాయి. సో ఇక ఏం చేస్తున్నాయి, కలహాలు చెందుతున్నాయి. అంటే అవి ఒకదాంతో ఒకటి కొన్ని అక్కడ సంఘటనలో వాటి మార్గాన్ని తప్పి పరస్పరము కలహించుకుంటూ, అంటే గొడవలు పడుతూ ఉన్నట్లుగా గ్రహాల మధ్య సంఘటనలు జరుగుతూ ఉన్నాయి. సో అది మంచి శకునం కాదు. అప్పుడప్పుడు చెప్తూ ఉంటాము, ఒక గ్రహం మరొక గ్రహాన్ని దగ్గరగా వస్తుంది, ఢీకొంటుంది, ఏదైనా ఉల్కలు ఊడిపడుతూ ఉంటాయి అని చెప్తాం, భయం జరుగుతూ ఉంటుంది. సో ఇక్కడ కూడా అదే విధమైనటువంటి అశుభమైనటువంటి శకునాలు జరుగుతూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ తెలుసు. సో దీనికి శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి భాష్యం చూసినట్లయితే వారు ఈ విధంగా చెప్తున్నారు, శ్రీల ప్రభుపాద్ కీ జై. సమస్త విశ్వము త్రిగుణములకు ఆధీనమై వర్తించుచున్నది. సత్వగుణము నందున్న జీవులు పుణ్యజాతులు, అంటే పుణ్యభూములు, పుణ్యవృక్షాలు మొదలైనవి అని చెప్తున్నారు, అని పిలువబడుదురు. ఇది గ్రహముల సైతము అన్వయించును. పెక్కు గ్రహములు పుణ్యమైనవిగా భావింపబడ ఇతర
ములు పాపములని భావింపబడును. అంటే కొన్ని గ్రహాలు అక్కడ ఉన్నటువంటి గ్రహాల్లో మన అంతరిక్షాల్లో ఉండేటువంటి గ్రహాలలో కొన్నేమో పుణ్యతమమైనటువంటివిగా ఉన్నట్లయితే మరికొన్నేమో పాపమైనటువంటి గ్రహాలుగా భావించబడుతూ ఉంటాయి అని చెప్తున్నారు. సో అటువంటి ఆ గ్రహాలలో మనకున్నటువంటి ఈ గ్రహాలు ఉన్నటువంటి వీటిలో శని గ్రహము, అంగారకుడు పాపమైనటువంటి గ్రహాలు అని చెప్తారు. మరి పుణ్యగ్రహాలు తేజోవంతంగా ప్రకాశించినప్పుడు అది మంగళకర సూచకము కాగలదు. కానీ అమంగళకర గ్రహములు తేజోవంతంగా ప్రకాశించుట శుభ సూచకము కాదు. సో ఇక్కడ ఆ మైత్రేయముని చెప్పినట్లుగా అంగారకుడు, శని వంటి గ్రహాలు తేజోవంతంగా వెలగడము అనేటువంటిది అది శుభ సూచకము కాదు. ఎందుకంటే ఆ పుణ్యగ్రహాల యొక్క తేజస్సును మించిపోయినవి. సో పుణ్యగ్రహాలు ఇంకా తేజోవంతంగా ఉన్నవి అంటే అది మంగళకరమైనటువంటి సూచకము. కానీ ఈ పుణ్యగ్రహాల యొక్క తేజస్సును కూడా మించిపోయి ఆ పాపమైనటువంటి గ్రహాల యొక్క తేజస్సు పెరిగిపోతుంది అంటే అది అశుభ శకునంగానే పరిగణించాలి అనేటువంటి, అది అమంగళకరము అనేటువంటి విషయము. అంటే ఈ ఇరువురు అసురుల జననం వలన జరుగుతూ ఉన్నటువంటి ఈ అశుభ శకునాలను ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని మనం చూస్తూ ఉన్నటువంటిది. సో ఇక మనము సాధారణంగా చూస్తూ ఉంటుంటాం పురాణాలలోను, భాగవతంలోను, భగవద్గీత ఇంతకుముందు కూడా మనం మొదటి స్కందంలో చూసినటువంటి సంఘటనలో ఆ భగవంతుడు 10వ స్కందంలో భగవంతుడు ఈ ధరణిపైకి వచ్చినప్పుడు ఎంతో ఉన్నతమైనటువంటి శుభ శకునాలు ఉంటూ ఉంటాయి. ఎందుకంటే భగవంతుడు చెప్తాడు, సాధువులను రక్షించుకోవడానికి, దుర్మార్గులను శిక్షించడానికి, ధర్మాన్ని తిరిగి నెలకొల్పడానికి నేను ప్రతిసారి అవతారం తీసుకుంటాను అని చెప్తూ ఉంటుంటారు. సో ఆ విధమైనటువంటి అవతారాలు జరుగుతున్నప్పుడు, అంటే భగవంతుడు అవతారం తీసుకుంటూ ఉన్నప్పుడు, లేదా భగవంతుని యొక్క సహచరులు, లేదా భగవంతుని యొక్క శక్తి ఇక్కడికి వస్తూ ఉన్నప్పుడు, మనము ఇంతకుముందు ఎంతో మంది ఆచార్యులు, గురువులు, లేదా చైతన్య మహాప్రభువులు, లేదా శ్రీరామచంద్రుడు, తర్వాత ఇలాంటి వాళ్ళ అవతారాలు వాళ్ళు వస్తూ ఉన్నప్పుడు ఆ శుభ శకునాలు గురించి మనము చాలా వాటిలలో తెలుసుకున్నటువంటి విషయాలు. అంటే మనం చూసాం ఇంతకుముందు చాలా సంఘటనలలో ఆ మంచి విషయాలు, సో జ్ఞానవంతమైనటువంటి విషయాలు పెంపొందించుకోవడము జరుగుతూ ఉన్నటువంటి. బట్ ఇప్పటి వరకు మనకి విదురుడుకి ఆ మైత్రేయముని తెలియచేసినటువంటి సంఘటనలన్నీ కూడా అమంగళకరమైనటువంటి విషయాలు. సో కాబట్టి ఆ అమంగళకరమైనటువంటి విషయాలు ఎప్పుడు వాటి ఇదిని అంటే ఇచ్చేస్తూ ఉంటాయంటే వాటికి సంబంధించినటువంటి ఏవైనా జరుగుతూ ఉన్నప్పుడు. ఉదాహరణకి మనం చూస్తూ ఉంటుంటాం సాధారణంగా ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ దేవతలు అవతారం తీసుకున్నప్పుడు, త్రేతాయుగంలో శ్రీరామచంద్రుడు ధరణిపైకి వచ్చినప్పుడు ఈ భూమండలం అంతా కూడా ఎంతో చదువుతాం రామాయణంలో, కానీ అక్కడ చూస్తాం ఆ త్రేతాయుగంలో రామరాజ్యము అని అనుకుంటూ ఉంటాం కదా. ఎంతో శుభ సూచకంగా, ఎంతో ప్రజలంతా తన కన్నబిడ్డల్లాగా పరిపాలించారు. ఆ విధంగా శుభ సూచకాలు ఉంటాయి ఆ భగవంతుల్లో అవతారాలు వస్తూ ఉన్నప్పుడు. సో అలాగే ఆయన యొక్క పార్శ్వాదులు వస్తూ ఉన్నప్పుడు, కానీ ఇంతకుముందు మనము గురువుల గురించి విన్నాం. శ్రీల భక్తి సిద్ధాంత సరస్వతులు వారు వచ్చినప్పుడు, కానీ లేకపోతే శ్రీల ప్రపాదులు వారు వచ్చినప్పుడు, అంతకుముందు గురువులు ఆచార్యులు వచ్చినప్పుడు, ధరణిపైకి వారు అవతారం తీసుకున్నప్పుడు శుభ సూచకాలు కొన్ని మనం చెప్తాం. శ్రీ చైతన్య మహాప్రభువు వచ్చేటువంటి సందర్భంలో కూడా సో ఎంతో శుభ సూచకాలను మనం చూసినటువంటి కదా. సో అలాగే మనం చూస్తూ ఉంటాం ఒక దుర్మార్గమైనటువంటి పరిస్థితులు ఉన్నాయనుకోండి, ఒక చట్టాన్ని మంచి పరిధిలోకి తీసుకురాగలిగేటువంటి ఒక ఆఫీసర్ మన సినిమాల్లో అక్కడక్కడ చూస్తూ ఉంటుంటాం కదా, చూపెడుతూ ఉంటారు. అది కూడా ఇవన్నీ కూడా వీటి నుంచి వచ్చేది. సో మనం ఒక సిటీలోనో ఎక్కడో అరాచకాలు పెరిగిపోతూ ఉన్నాయనుకోండి సాధారణంగా, అటువంటి సమయంలో ఏమవుతుంది, ఒక మంచి సిన్సియర్ ఆఫీసరు, అంటే
భగవంతుడు తన అవతారాల రూపంలో అలా వస్తూ ఉన్నప్పుడు సందర్భాల్లాగా మనం పోల్చుకున్నట్లయితే, వస్తూ ఉన్నప్పుడు ఏం చేస్తారు? ఈ దుర్మార్గం పనులు చేసే వాళ్ళంతా కూడా సైడ్ అయిపోతూ ఉంటుంటారు కదా! సో, మంచి వాళ్ళంతా కూడా మంచి జరుగుతుంది అనేటువంటి ధైర్యంతో ఆళ్ళందరినీ కూడా ఆహ్వానపరుస్తూ ఉంటారు. అలా కాకుండా ఒక డాన్, ఎవరో దుర్మార్గమైనటువంటి పనులు చేసేవాడు డాన్ లాంటి వాళ్ళు ఒక ప్రదేశానికి వస్తున్నాడనుకోండి. ఆ సందర్భంలో ఏమవుతుంది? ఆ విధమైనటువంటి దుర్మార్గ స్వభావాలు కలిగినటువంటి వాళ్ళంతా కూడా సంతోషంగా ఉంటారు. సాధారణమైనటువంటి జనులు, సాధు జనులందరూ కూడా ఏం చేస్తారు? కొంచెం భయంతో ఉంటారు. ఓపికగా ఎక్కడో దాసుకోవడానికి ఉండేటువంటి పరిస్థితులు ఉంటూ ఉంటుంది. సో, ఇక్కడ కూడా మనకి ఎప్పుడైతే అసుర స్వభావాలు కలిగినటువంటి ఇరువురి యొక్క జననము ఇక్కడ జరిగిందో, ఆ జరిగినటువంటి సందర్భంలో ఇక అమంగళకరమైనటువంటి విపరీతాలైనటువంటి శకునాలన్నీ కూడా సంతసించినాయి అని చెప్తున్నారు. ఎలాగైతే ఒక డాన్, ఎవరో దుర్మార్గం పనులు చేసేటువంటి వాడు ఆ సిటీకి వస్తున్నాడో లేదా ఒక ప్రదేశానికి వస్తున్నాడని వాళ్ళకి తెలిస్తే వాళ్ళంతా కూడా సంతోషపడుతూ ఉంటారు. మనం ఇంకా ఇంకా చేయొచ్చు అనేటువంటి భావంతో. సో, ఆ సంఘటన మాదిరిగానే ఇక్కడ ఆహ్, ఇరువురు కూడాను జననం తీసుకున్నటువంటి సందర్భంలో అమంగళకరమైనటువంటివన్నీ కూడా వాటి ఇక అవి ఇది చేస్తూ వాటి యొక్క స్వభావాన్ని చూపెడుతూ అవన్నీ కూడా సంతసించినటువంటి విషయాలు కూడా చెప్తూ ఉన్నారు. ఎందుకంటే అలాగే ఏమవుతుంది? దుర్మార్గులు, డాన్లు లాంటి వాళ్ళు, ఈ పనులు చేసేవాళ్ళు వస్తే మంచి వాళ్ళు ఏం చేస్తారంటే కొంతవరకు పక్కకు తప్పుకోవాల్సి వస్తూ ఉంది. కాబట్టి ఆకాశంలో ఆ తేజోమయంగా ఉండేవన్నీ కూడా వాటి యొక్క తేజస్సును కోల్పోయినవి అని చెప్తారు. సో, తాత్కాలికంగా ఆ విధంగా జరిగినటువంటి సంఘటనలు. అలాగే కొంతమంది ఏం చేస్తారు? బాధపడుతూ ఉంటారు. అయ్యో! ఈ దుర్మార్గుడు వస్తున్నాడే అనేటువంటి బాధతో. సో, ఇక్కడ సముద్రాలు అవన్నీ కూడా సముద్రుడు ఎంతో భీకరంగా రోదిస్తూ ఉన్నాడు అని. అలాగే నదులు, సరస్సులన్నీ కూడా కలత చెందినటువంటివి. అలాగే ఎంతో ప్రకాశమానంగాను మనకి కావలసినటువంటి వెలుతురంతా ఇచ్చేటువంటి సూర్యుడు, అలాగే మొక్కలలో ఔషధాలను చేకూర్చేటువంటి కాంతిని ఇచ్చేటువంటి చంద్రుడు, వీళ్ళంతా కూడా మాటి మాటికి మసకబారిపోతూ ఉన్నారట. మంచు చేత కప్పబడినటువంటి వాళ్ళు వల్లే మసకబారిపోతూ ఉన్నారట. సో, సాధారణంగా మేఘాలు ఉన్నప్పుడు ఉరుములు ఉరుస్తూ ఉంటాయి. కానీ మేఘాలేవి లేకుండానే ఉరుములు ఉరిమినట్లుగాను, ఇక నక్కలు విపరీతంగా కూస్తూ ఉన్నాయట. నిప్పులు కక్కుతూ అవి కూస్తూ ఉంటే వాటికి ఇతర నక్కలు, గుడ్లగూబలు సైతము జతకూడి ఏడ్పులు మొదలుపెట్టినవి అని చెప్తున్నారు. అదే సమయంలో ఆ గ్రామాలలో గ్రామ సింహాలు అని చెప్పబడేటువంటి కుక్కలు తలలు పైకెత్తి ఏవో అవి సంగీతం చేస్తున్నట్లుగాను, మరొకప్పుడు రోదన చేస్తూ ఉన్నప్పుడుగాను అవి మొరగసాగినాయట కుక్కలు. అలాగే గాడిదలు వాటి యొక్క కఠినమైనటువంటి గిట్టలతో నేలను తవ్వుతూ ఉన్నాయట. వెర్రిగా గాండ్రిస్తూ గుంపులు గుంపులుగా అటు ఇటు పరిగెడుతూ ఉన్నాయి అని చెప్తున్నారు. దానికి మనకి ఆ శబ్దాలకు భయపడినటువంటి పక్షులు తమ గూళ్ళను వదిలి కీచుకీచుమంటూ ఎటెటో పరిగెట్టినవి అని చెప్తున్నారు. ఆ గోశాలల్లోనూ, అరణ్యాలలో ఉండేటువంటి పశువులు ఆ శబ్దాలకు, ఆ గీకరాలకు భయపడి మలమూత్రాలను వదిలినవి అని. అలాగే ఆ భయపడినటువంటి గోవులు క్షీరానికి బదులుగా రక్తాన్ని ఒసగడము, మేఘాలేమో వర్షానికి బదులుగా చీమును కురవడము, అలాగే ఈ దుర్మార్గులు చేసేటువంటి సంఘటనలు, ఎందుకంటే ఆ భగవంతుడి బ్రహ్మ అప్పుడే చెప్పాడు. సో, మళ్ళీ ఆ దేవాది దేవుడు వచ్చి చేయడం తప్ప మనం చూడవలసిందే అప్పటి వరకు అని చెప్పడం వల్ల, ఇక ఆ దేవాలయాల్లో ఉండేటువంటి విగ్రహాలు కూడా తమ వంతు అంటే తమ భక్తులకు జరిగేటువంటి జరగబోయేటువంటి సంఘటనలు, అశుభమైనటువంటి పనులకు, వారికి కలిగేటువంటి కష్టాలకు, రోదనలకు వారు కలుసుకుంటూ కన్నీరు కార్చినవని, ఎటువంటి తీవ్రమైనటువంటి గాలులు లేకుండానే వృక్షాలన్నీ కూడా నేలకూలినవి అని, ఇక శుభశకునాలుగా ఉండేటువంటి కొన్ని గ్రహాలు యొక్క తేజస్సును దాటిపోయే విధంగా ఆ పాపమయమైనటువంటి, అశుభమైనటువంటి శకునాలన్నీ కూడా విజృంభించినవి అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేసినటువంటిది. సో, ఈ విధంగా
ఇంతకుముందు మనం అనుకున్నట్లుగా ఒక మంచి ప్రవర్తన ఉన్నప్పుడు మంచిగా జరిగేటువంటివి. సో, వాటికి సంబంధించినటువంటి అనేక అంశాలను మనము చూస్తాము. అలాగే ఇంతకుముందు అనుకున్నట్లుగా ప్రథమ స్కందంలో ఎప్పుడైతే శ్రీకృష్ణ భగవానుడు తిరిగి తన స్వధామానికి వెళ్ళాడో, ఆ పరిస్థితులలో ఇక్కడ జరిగినటువంటి చాలా చాలా విపరీతాలు జరుగుతాయి. అర్జునుడు వెళ్ళి చాలా రోజుల వరకు రానటువంటి సందర్భాల్లో ఆ యుధిష్ఠిర మహారాజు అనేకమైనటువంటి అశుభమైనటువంటి శకునాలను ఆయన చూడడం అంటే ఆయనకు కలగడం జరుగుతూ ఉంటుంది. సో, అది శ్రీకృష్ణ భగవానుడు స్వధామము వదిలేసి అంటే స్వధామానికి పోతూ ఉన్నప్పుడు, అంటే ఈ ద్వాపర యుగం అంతంలో ఆయన వెళ్ళిపోతూ ఉన్నటువంటి సందర్భంలో. సో, ఆ విధంగా ఈ అంటే మంచి లేకుండా పోయేటువంటి సందర్భాలలో, అంటే ఆ భగవంతుడు తిరిగి వెళ్ళినటువంటి సందర్భాలలోనూ, లేదా ఆ భగవంతుని యొక్క పార్శ్వాదులు తిరిగి వెళ్ళినటువంటి సందర్భాల్లో కూడా ఇటువంటి ఈ కలహాలు జరుగుతూనే ఉంటాయి అని చెప్తారు. సో, దానికి మనము ఆల్రెడీ చూసినటువంటి ఇంతకుముందు అనుకున్నట్లు ప్రథమ స్కందంలో వచ్చినటువంటి ఆ భగవంతుడు స్వధామానికి వెళ్తూ ఉన్నప్పుడు జరిగినటువంటి అశుభమైనటువంటి శకునాలు, అంతేకాకుండా ఇంకా ఎన్నో కలహాలు. ఇంకా మనము రీసెంట్‌గా మనకి ఇస్కాన్‌కి రిలేటెడ్‌గా ఉన్నటువంటి వాటిలో చూసినట్లయితే, భక్తి సిద్ధాంత సరస్వతుల వారు తిరోగమనం చెందినప్పుడు, ఎందుకంటే వారు ఉన్నంత వరకు కూడా ఎంతో తేజోమయంగా ఆయన ఎంతో మందిని సో మార్చి ఎన్నెన్నో విషయాల్లో 64 గౌడీయ వైష్ణవ సంఘాలను మఠాలను స్థాపించి ఈ ధర్మాన్ని, ఈ సనాతనమైనటువంటి ధర్మాన్ని దేదీప్యమానంగా వెలిగింపజేశారు. కానీ ఎప్పుడైతే ఆయన తిరోగమనం చెందారో, వెంటనే వారి శిష్యులు కలహ చెందడము, మేము అధికారం ఉండాలంటే మేము అనేటువంటి సో కాబట్టి అంటే భగవంతుడు లేదా ఆయన యొక్క అవతారాలు తిరిగి వెళ్ళినప్పుడు కూడా అటువంటి గ్యాప్ ఏర్పడుతుంది అని చెప్తారు. మళ్ళొక శుభ వచ్చినటువంటి సందర్భంలో. సో కాబట్టి ఆ విధంగా మళ్ళీ భగవంతుడు అవతారాలు తీసుకొని వీరిని సంహరింప చేయడం జరుగుతూ ఉంటుంది. అలాగే ఇస్కాన్‌లో కూడా గురువులు చెప్తుంటారు. సో, శ్రీల ప్రభుపాదుల వారు తిరోగమనం చెందగానే ఇస్కాన్ కూడా దాన్ని చేయడానికి కొంతమంది అంటే కొంతమంది ఆయన యొక్క శిష్యులు సో దాన్ని ఆక్యుపై చేసి వేరే విధంగా చేయడానికి ప్రయత్నాలు జరిగినటువంటి సంఘటనలు కూడా ఉంటాయి. సో అంటే ఆ తర్వాత రాముడు ఉన్నప్పుడు రామరాజ్యం అన్నాం. రాముడు పోయిన తర్వాత మళ్ళా వాళ్ళు అంటే తిరిగి స్వధామం వెళ్ళిన తర్వాత అనేకమైనటువంటి విపరీతాలు చూసినటువంటి. సో ఈ విధంగా పుణ్య పురుషులు మంచి జ్ఞానము అంటే ఇక్కడ మనం సో కాబట్టి అవి ఈ మనలో ఈ అశుభ శకునాలన్నీ కూడా ముఖ్యంగా మనం అనువర్తించుకున్నట్లయితే, మనం కూడా ఈ అసుర స్వభావాలను మనలో పెంపొందించుకున్నప్పుడు మనలో ఉండేటువంటి ఆ అమంగళకరమైనటువంటి మనలో ఇప్పుడు ఉన్నటువంటి కలియుగంలో అసుర స్వభావాలు మనలో ఉంటూ ఉంటాయి. మనము మరి ఈ అసుర స్వభావాలను వదిలేయాలంటే కృష్ణ చైతన్యంలో ఉండాలి. ఈ ప్రపంచమంతా శాంతియుతంగా ఉండడానికి సర్వోజనో సుఖినోభవ అంటూ ఉంటాం మనం కదా. మరి ఇదంతా ఉండడానికి ఏవేవో కాదు. సో కృష్ణ చైతన్యంలో ఉండాలి. ఆ కృష్ణ చైతన్యంలో ఉన్నప్పుడు ఈ అజ్ఞానం అనేటువంటి అంధకారం తొలగించబడి, ఈ అమంగళకరమైనటువంటి విషయాలన్నీ కూడా తొలగించబడి జ్ఞానోదయమై, సో ఆ జ్ఞానం ద్వారా ఈ అజ్ఞానాన్ని తొలగించుకొని భక్తి మార్గాలలో ఉండడం ద్వారా ప్రపంచమంతా శాంతియుతంగా ఉంటూ ఉంటుంది. ప్రపంచమంతా ఐకమత్యంగా ఉండగలుగుతుంది. సో దానికి శ్రీల ప్రభుపాదుల వారు, వారి గురువైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు గౌడీయ మఠాలను స్థాపించడము, శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ మందిరాలను స్థాపించడము, తద్వారా జనాలకి ఈ కృష్ణ చైతన్యాన్ని అందించడం. సో ఈ విధమైనటువంటి అమంగళకరమైనటువంటి పరిస్థితుల నుండి బయటపడడానికి వారు ఎంతో కృషి చేసినటువంటి వారు. హరే కృష్ణ. శ్రీల ప్రభుపాద్ కీ జై.